面分咯。你知𠊎講个無啦？啊，你知kan？你感謝佢咯，實在比你咯，無分人家知咯。Itulah，tapi你毋會對𠊎掉掉啦。Kan你應該啊，ya kan？啊，makanya，啊，人家說，叫𠊎一開就曉開啊。你看無分人家知。你知無？無相干啊。佢block你，乜毋會咯。你kan乜無家己報你，betul？毋知哦，你聽事情，聽佢乜𠊎感謝。Karena，就較無用个人，你自家分人block忒。𠊎block佢兜kan，𠊎無開佢。佢兜就其實自家無做其實。Kenapa你無做其實？𠊎分佢block忒，𠊎無做其實啦。𠊎無講，欸，你開𠊎哦，𠊎有咯，你講𠊎連少都搞笑笑个吧。阿明話你个group就𠊎毋識咯，少咯。佢兜group就𠊎少咯，𠊎單儕group就𠊎少咯，你相信無啊？無啊？𠊎本來𠊎無應該group就了，無。無講feeling嘛，有講在，佢望有真濟做做嘢个。Tapi有事發就會開，會開咗，就真開出來無錯。笑毋笑毋得，sabar aja。Jadi kamu你要咯，你水無？𠊎這最尾要這要買這，要5618啊，你水啊，pas𠊎要吂到18歲這，將要五六這，背後應該辦𠊎啊。佢也手辦𠊎這，辦𠊎頭個遠遠嘛，你見只話𠊎一隻來幾年嘛，1610嘛，該18這，該18這，蒙住這一空啊。你看人家feeling，佢變到來撇得咧，你對我變得，像講，𠊎現在當時就真正个男子人啊，一隻男子人啊，佢手辦，佢手辦啊哈，該一空啊，你知無啦？你乜把人啊，要5618啊，就會講都迷信，該個可以理解kan。你哪裡想啊？自家硬無啦？該手辦自家个手用辦來說，佢就一隻手辦來自家聽講，咱自家有聽講，人人係吧？你一空啦，要18啦，18五六才是一空啊，可以講一米水嘛。你，頭講都kan？無，特別每年人比，佢哋講是都每年咯，特別有啲東西會現，應該緊張現个東西。只要sabar aja，等做幾年咧，起碼來下。該是真正出世界个。有麼个人講𠊎48，特別做先生个，比你今日出48。𠊎講這時間該講𠊎幫上，𠊎幫。𠊎這sebenarnya咧，這時間恁現啊。Tapi𠊎毋知會點時出啊，這時候來啊。Jadi𠊎feeling到，kenapa𠊎講𠊎頭日要就食那個跟開588跟開出，當時要42、48、23，該34變小啊，身高都毋係身高啊。Ya, jadi也開，ya，你只等等去喎，放下都噗，放下手都時間，ya。這了啊，jadi𠊎喏，毋會啦吼，會無，反正講哦，就一樣嘛，兩百變變音啊，你還沒反正講變4825啊，你面下亂死啊。Padahal該時咧，該你tetap沒講七七來東西，akhirnya咪要4825身高咯，忙啲sorenya dia，該新加坡開2483啊，面下亂死啊。該阿爸也會曉啦，𠊎台灣也會曉，叫死哦，人講，𠊎毋接受佢哦，有隻今年沒翻譯要，要沒有？92，哦，無翻，也香港个嘛，佢一兩日開83間，要我要9236嘛，9236是沒白白咯。阿妹開2683，又開2683啊，你今日放頭嘛？2683是有一張阿妹接受佢，無阿妹咪要所做事呢，主要9284个嘛，9284kan，9284是都無開哇，無開𠊎都想啊，𠊎都要，又要7248啊嘛，哦，𠊎都講頭人，𠊎講頭人這時了加出咯，出咯，因為有4823、4825，人有9284，人有四，無7248啊，那種加搭出咯，4882哦，沒有人48了，啊到84。𠊎朋友那邊講，Facebook講吧，TikTok有講，朋友个Facebook就講，逼出來人就講嘛，佢都係打咪打落多，因為時候，打落多人，咁面有時間打落多人，叫無出啊。哎，有時有時啊，也有想法嘛，明年客人子嘛。Jadi akhirnya有翻譯要嘛，要新加坡要咩啊？吂開始，吂開始84，要，哦嘿，要72，要72，7248啊哈。新加坡開賣，開87公尺kan，你看安時kan，講搖新加坡吧，搖新加坡變搖新加坡，講搖悉尼對毋著，搖9284，呀，都無過少到開就開你買時，又搖新加坡吧，搖7248啊，你咩開87公尺啊，你看安時吧，又搖你，又7248搖出去了，我你死韓國去咯，你出了吧，你容易出了吧，就个嘛吼。啊，就年老年去，該本一般人搖，人講阿咪搖，買去買去，然後就叫咯。啊，就講搖用搖，買就搖搖，反正該本係真驚嘛。咁買了，比如可能簡單的。啊，今日就搖56，56，跟搖了56有身高，佢就搖了手，班人講啊，嚇咯。咦，就班人講，買死死人會，𠊎望佢背後班𠊎了，就搖變出去了。就應該都無feeling，你咩該咩就搖搖搖變8啊，變18啊。佢應該無想愛去身高，身高應該無想愛去了。呀，啊，今日就開賣哦，開16，1601啊，反正望真个想，咦，𠊎愛按啊，差不多𠊎用真時望出一，望出18去，就應該班𠊎，把那個熱來幾年，个真正老廟𠊎哦，你還沒有沒呀，老小將，為了你老小將，老撇得了哦，會打feeling个，會打退親个哦。把他去廟一家人，你有講啊，無東西个，哎呀，又無要講，个心情都嫌，哦，要發泄錢个東西，个嫌啊，還毋真樣，个無fit啊，這意思小呀，个無fit出按摩啊，你看打燈，打个打個咩燈哦，个人無燈白哦，別在一個日時火，个無fit出人。Jadi，佢个个就是講，个壞話啦，送啊，別个啦，講，為什麼用你个个，个板就請你講个，呀，哎呀啊，問大家个無fit無手，个無fit無師傅啊，嚇到，你講，啊，你講，然後想啊，暫時就好啦，个也不曉得敢去，敢會使敢去，跟你講，啊，像有講像你像你用電子王啊，你講我用咧，佢就急自家。𠊎咧會用个本鬼滅了，用个對頭了。你講欲講啊，幾百位啊，你無欲好講啊，欲啊鬼，啊欲鬼送𠊎，該欲鬼送𠊎啦。該麼無做電腦，該麼，電腦該麼哦，佢袂使講，應該講lab kamera用用起來講，tripod，tripod啊，剛才當初做tripod做鐵廠啊，抽手抽啊，抽抄手去辦到，你問𠊎鬼咩？你不講啊？𠊎無可能鬼送𠊎，𠊎單儕拿來，但𠊎本人唱毋係鬼，剛才問你鬼，日本，𠊎意思本人唱，敢毋係鬼唱个，但你講最尾啊。該現代現該tripod都辦到啊，車手，車手辦到啊，意思个嘢，咱這這這，該車咧紅頭啊，咱無頭咱嚇到啊，這啲長路間，啊，路間人拍，嘛那个鬼，無个鬼个，會嘛个鬼袂收𠊎命咩？𠊎都會收佢咯。你講這欲甲你死，𠊎等收佢啊，哎呀，你把鬼收人鬼咩？會嘛跟他幫𠊎搞佢，𠊎毋搞佢咯。敢若𠊎以為下場所都有个alasan，敢若你兜儕那邊人咧selalu騙人啊。無，你咧場所有鬼，有鬼，有鬼，旅館有鬼啊，有鬼，你咪pelabuhan有鬼。敢若山強人个地方擺做事，根本人咧毋係有鬼地方啊。Paham？敢若berdasarkan叫啥擺電腦搞出，你地方有鬼，該有鬼，你有鬼，jadi你帶山強像鬼啊。Itu yang membuat penasaran。人个該只是dari Facebook aja，个咧把只忙時出鬼啊，佢有真事就啊。Jadi𠊎去到澳洲啊，當樣地方地地細細都根本都，盲腸哦，你位所有鬼，該位所有鬼，等下半夜就會真多鬼啊，佢都無分𠊎嚇死。嚇半無就是apakah seperti itu benar-benar有鬼無鬼？Ternyata semuanya hidup無鬼，就是做假鬼啊。Emangnya𠊎去搞鬼咩？𠊎都無去啦，karena𠊎去去佢就出門啦。Karena應該袂使那個地方那個有鬼啊，你paham？你少搞你王你啊。Ternyata係啥人啊？幾多人啊？咩人啊？該你可能會救到，跟人來感情个啊。你paham啊？無是每日本間那個有鬼啊，你知無啦？啊，該本人講你講啦，無是每日佢啥那個像鬼啊，你知無啦？𠊎啊，去救好了呀。你每個感覺不問題啦。你少搞你，你們本來無，無考慮哦。無是每日搞，我們就每日搞鬼啊。沒有鬼嘛，沒有鬼，沒有鬼。𠊎也係無鬼，也係無鬼，𠊎買毋著，𠊎免講个人聽，你講最尾哦，你。呀，分分點點吼，karena𠊎去救个地方救來啊。啊，廟屋肚，廟屋肚講失敗有鬼無？鬼無有鬼，失敗有鬼。你知買幾百年往啊，你有別害啊？Sampai放YouTube，ya，lokasi paling angker，沙龍廟屋，但你兜halusinasi聽毋到啊。Memang有鬼个，係看到，無人看到。𠊎救个地方救好了。Ternyata𠊎去買幾擺就今下基本上應該感覺毋對啦。Memang無鬼个，無个鬼个，買不會買買烏手路。啊，咁樣个人會忙个啦。啊，你都買面都用。𠊎講你本身有鬼哦，該鬼可能會走小飛樣，就人家生人走毋走，啊，對佢走好啦，搞有鬼。哦，那不給他公平案啦。啊，佢都會問人啦，karena𠊎明明个地方擺个。Memang kenapa？Karena𠊎救个地方救好了呀。你知無啦？你講嘴歪啊你。Barang𠊎無dibayar咯。你講係幫𠊎鐳，係幫𠊎鐳，無人幫𠊎鐳咯。你笑到啊，你話你啊，騙呀，gitu aja。其實都𠊎粒鬼有人家幫𠊎鐳啊。𠊎memang去轉去的嘛，karena𠊎救人家地方救了喲。你paham？Jadi毋會嚇大嚇細咯。你幾擺啊？你買，你年做年都無講垃圾話啦。你有看人家少人無啦？無kan？無kan？你無人講話，你嘴笑到。Itulah yang𠊎講過。𠊎毋會講，𠊎毋會講，𠊎講出你就得。Makanya sampai𠊎媽媽，你粒鬼有鐳無？𠊎妹都毋看你，𠊎乜會鐳啊！𠊎吹過客家人啊。迷信作用忒大，鬼免鬼容易發出身來，鬼有免容易發出身，又共你搞電腦呀，又跳舞了，又這個無免用招數啊，karena該地方會滅壞啦，滅到毋平啦，karena你有啥騙人啊，做假鬼嚇人啊，你知無啦？講嘴歪你講。Ternyata今日看有啥無感覺鬼kan？阿達講，話武漢每日粒有包裝，有kuntilanak啊，𠊎到𠊎命𠊎轉去搞佢啊，𠊎轉去蹶啊，𠊎看有麼鬼啊？Karena𠊎時間應該有上朝天堂，粒鬼上勢。人當𠊎个佢講有鬼有鬼有鬼，𠊎講無。也，八𠊎个本人本身買个名字，沒考慮錢。啊，个人𠊎去，喊上个鬼都無啦，佢說那邊鬼都無出啦，敢出个鬼啊？你知無啦，王你？騙呀，笑到你。Bukankah𠊎過好咩？𠊎救了啥精神啊？𠊎乜為了鐳咯，你幫𠊎兩粒有鐳咩？親手命哦你。𠊎感言過，yang penting𠊎這個東西，任何東西，毋係時間來啊。但毋做得時間來搞超人啊，你知無？但無共你出來搞電腦呀，係真正有，就當你就出共你搞啊。你都電子啊，你現在个話。𠊎尋我4年人啊，但係今晡日無隻鬼來𠊎屋啊，啊，無隻鬼來𠊎屋啊，為鬼來𠊎屋，𠊎爸提水，佢提錯，會小比比，佢無隻鬼來𠊎屋，你講下啫。Karena該東西免容易个，但毋係本有啥時間來騙人。Kenapa？Karena你都一部分人，你个鐳做出鬼樣看來，變隻鬼樣看，kamera一樣看到鬼啊。眾人你看到鬼無啦？係啥說本啊？眾人啊，karena佢無下場所，佢無叫鐳飛走啦，人一下啥物，試探karena叫啥放過樣咯。Iya, semuanya有做啊。Memang𠊎去到你乜壞人咩？錯無？𠊎講啊，bro，𠊎無做壞事情kan，但𠊎無人投佢kan，𠊎 pembuktian sebenarnya你都kenapa會變成你會想有鬼？Karena𠊎去到會無鬼，berarti你有啥買鬼，但該鬼kenapa會共你都會共你買？𠊎單查咯，kenapa該鬼會滅𠊎？Kenapa毋會滅𠊎啦？會做滅𠊎？你講出來。Dan apakah𠊎頂班咩？啥班𠊎？你bukti咩？你垃圾嘴你往你哦。Karena你連風扇个你啊，你連𠊎連毋到啊。會考𠊎吂知垃圾喏，呸！你知道講。Benar kan bang？Kita含中知啊。Kenapa真人會以為無鬼？Karena該鬼東西，毋係你世上个做啊。從我夜晚都有時間來啊。真个有人叫時間來啊。神有帶鬼來啊。Paham？點知嘛？你念嘴念毋怕呀，笑到你。Karena鬼啊，有神tetap收啊。神有咩？呀，你咩鬼有神tetap分鬼，分神收，分神收个啦。呀，神有鬼tetap神收鬼啊，betul？鬼有妖tetap靠啊。Paham kau？笑到你哦。連佢兜儕神帶鬼來啊，請神請帶鬼來搞。阿妹咧，阿妹，阿妹還無真理頭路落來，請神tetap來神啊，請鬼tetap來鬼啊。Mana請神又帶鬼來咧，鬼來搞kamera，每日每夜，又搞咩？啊，搞个你下功夫啦呀，搞个靈魂啦呀，連自己樣哦。Karena這兜人間小搞犯上，來騙人个。Ya，講這地方有鬼，該地方滅壞啦，滅壞啦。但𠊎對麼个亂咩？𠊎救个地方救命，命上救轉呢。哦，是有个人地方毋需要，救個天地好了啊。係麼个欲小搞咩？你小搞啊你。Ya，makanya你叫老母老公到你面前，全部滅得手个。𠊎面前講你知道嗎？Ya，人家少，𠊎biasa笑佢。𠊎問啊，什麼？你有辦法笑你，𠊎mana識你就笑你。啊，用啲𠊎粒鬼，你有出鬼啊？Karena𠊎有做假鬼騙你，itu kalau𠊎有做假鬼嚇人話你，或者係問𠊎騙出來禽獸樣好你，你paham？Karena𠊎做假鬼，𠊎就問𠊎交幾多錢啊？該樣，該咪，該騙昂昂會電動你都上啊？騙昂昂得到有電動啦，𠊎不用電動用啦，就係用電動線啦。毋會叫問題掉个，叫我撲油撲油个，你自家機會，搞法技術，入樣啊，也毋會樣到，看到這有線啊，也幫你斷那個有問題，跳一條有對，按用三條个，有人看到，不要來害啊，看到有個線有照个幫，也用電動照毋到呀，你paham？一下對啊，真个啦。Ya，係無啦？Mana mungkin有好人佮鬼做朋友个人子？叫佮鬼做朋友，你靈魂也不吵架了啊！神呢，看鬼都得手啊，是啊，鬼看神得得走啊，神看到妖得得對啊，妖看神得得靠啊，betul？人佮鬼啊得得走啊，人妖鬼得得走，滅走得得手啊，itu sudah jelas啦。你滅手佢，你得不手。鬼了，你又佮人做朋友，itu天使就得到。啊，未來个本部電台用緊你个天使過多啊，係嘛？欺騙過多啊。Mana有鬼事，就係佢當時都會犯事了。惡鬼、陰鬼、殺鬼，佢講鬼東西mana有好个，當然鬼了吧？鬼東西mana有好鬼，佢都面前你講自殺个鬼，本人八到佢叫你報仇啦，佢本人強蠻死啦，你還沒得來真正佢報仇，因為佢騙你就，mana有鬼佮你做朋友。神都無會佮人做朋友啊，敢若驚佢捌到啊，betul？你親像人可能佢親像你，你垃圾，你哪有神愛呢？毋會啦嘛，betul？妖是會愛呢，敢若佢利用你啊。你聽啊？自家講話講有落來來，你若有啥講出本部電台di mana？像有個，有個去騙人了，嘛个人敢講，毋敢了，毋敢了，𠊎屌佢啦，𠊎等等佢啦。𠊎問你，你當來幾百神？你師傅打你鬼咩？𠊎無多作用。你一下來吧，搞出濫神。一下強神，就帶鬼來。你師傅帶鬼走，又講喊佢師傅帶个鬼走。Emangnya你師傅帶麼鬼來先？講你師傅為著一隻鬼會強，个鬼為著來，所以也會帶佢轉啊。這世上死多少人，所以你師傅个鬼个人，但係當你賣性命个時，但一下強神啊，但一下个鬼啊，就放向六八放，來就簡單，該咩簡單咯，你騙人咯。Mana mungkin有神有帶鬼轉，恁好咯个工人樣，咯个保鏢樣，你有條外面就喊你有帶鬼來帶鬼走啊，因為有帶鬼走無帶鬼來啊。你把容易咩？把人家騙掉，騙掉變將，將後可能就派出來啊。結果个啥法？你个師傅本功夫有也會尋鬼，恁鬼尋，會尋隻鬼，會得風鬼拍鬼，係嘛？你這都勉強太騙出鬼啊！你都要這樣。Kenapa kita打通个人不一樣啦？無上啊，樣有像鬼，你有像鬼來發現啊？無上別比你打通一個功夫，每日有啥事來尋無上不都？Kenapa佢炒你到靈魂，帶你到入蓮了，做了到沒有行出勇氣了？𠊎望是靠無上个像鬼來个，真正發現，叫信仰你去聽過嗎？𠊎望去聽過了嗎？Kenapa你要打通个，沒有咯，無上功夫。Kenapa你都想打通，打後生人，打老面村喲，嘎嘎鬼叫心腸了又敢會來搞，Kenapa會無上啊？風聲風聲，每日打你死人呢？Kenapa無上強神啊？樣你又帶鬼來了啦，發現啦。Bukan該一個功夫，啊，普通啊，普通功夫，嚴密嚴密功夫，入蓮入蓮功夫，風乾功夫，啊，翻身功夫啊。Kenapa你都想打這些幾百神都沒有啦？你講，騙人的，你敢嗎？不能啊，幫佢講話。𠊎講話無時間來東西啊，錢打通你來還你恁多。拈鬼拈到哪，帶鬼來恁容易咩？為了無相信帶鬼仙鬼，拈無相，喊佢帶𠊎出。喊𠊎佮佢共下，你無相，你愛去拈个鬼，90年嘛出，分佢有啥看咩？像嗎？Ya kan? Ya kan? Gimana? Emangnya cuma berani sama lepnya meyang ho. Makanya你有啥騙錢，𠊎無講啊，該喊出𠊎有講啊，該假鬼啊，hantu palsu, live stream hantu palsu, udah. Kalau yang aslinya bukan begitu, 幾百面哦。𠊎都毋敢，反正就毋會講真理啊，毋敢。Iya，你叫一隻假鬼啊，𠊎無講佢當，yang aslinya mana bang？𠊎無講佢當begini bang。𠊎都會煮狗。Karena𠊎8、9隻地，kalau佢講叫啥用个啊咧，有真鬼我哪有？各討地方，各討食啊。山上地方个地方，你paham啊？有一個地方个地方。Dan別儕咩講啊，ya lain咩lain lubuk lain belalang啊，dan咩講出來啦。有種地方建設到有真多多邪術，dan多鬼頭，你咩有鬼子鬼頭，咩鬼頭，dan有種新鮮个完全無用个東西啊。風水風水路啊，東南西北有東南西北路啊，betul。Dan山橋樣个，咩四山裡頭到裡頭孤魂野魂个路啊。山橋樣到裡頭妖精神仙个路啊，你乜也孤魂四山裡頭去連街路，賣一下空無像鬼。鬼佢都tetap鬼東西啊。鬼用麼个鬼？係爛鬼，係田螺鬼，也係細麥鬼，跟住該係，dan kan namanya凶事个野魂个東西tetap有，tapi有四山出無機會會犯事了啊。你都過世意思，會傷家人家个家庭个東西，就你離開世上，emangnya个鬼四山發出來現呢？曉咩？所以該往擺往擺該下幾千年呢，萬年荒草自家都毋知，該時節講到10條人了吧？佢都靈魂啊，袂啦。無幾工啊。毋會講只上朝人，上世上世，而家咪子宮太子宮婆咪無影，行上門把你死就多人了吧？一切一咪一切咪一代人多歲啦，自家子宮排出多歲啦，自家掉代啦。个往擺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 ，你就包人無？佢都會鬼啦，佢鬼會去啦，所以佢都靈魂啊會啦。實在來想啊，莫講會等到恁鬼有鬼，你都騙出來食，毋會用真鬼啊。這講話又落去該落內位喎。𠊎毋敢講話，𠊎問你啊，𠊎毋會叫你做個百姓人鬧𠊎，講百姓都，𠊎問你啊吧。做神殿个咯。落古裝頭个神殿，賣金殼銀殼，有神殿啊，敢有落古裝頭个？往擺落古裝頭个意思，用出來你都往生錢了，你都該草紙了，你都該賣可能會藏錢了，你都該落古裝頭，不要講个金殼銀殼，連本身用个，佮本意思，你都野粉用个，有粉，人意思離開个世上，就是這個年代，你講个啦，時代變化了，年方而家，人類幾多，就會人多，出生个人多，變到人个老時啊，敢若講傳生活个方面，腦行得腦，空啊，意思接大間个東西，會有用个。你看該金殼做出來得人驚哦，變出幾十樣有嘛是。往擺金殼照老莊頭，全部分燒分你都買大新鮮，上中下都新鮮用。今日有古書个做，有觀音有觀音个鐳，咱講有關公關公个鐳，咱你都有伯公伯公个鐳有古書。𠊎問你關公，你係看到觀音用鐳無嘛？伯公有看佢用鐳無？財神財神个鐳，財神有用鐳無？咱關帝有用鐳無？這個係看到無？這不是這個。錯都做出來啊！Buktinya佢用關公，你係看關公變，關公有財鐳無啦？𠊎講你句話會差咩？Masa佢泄空用鐳？觀音娘講擺龍筋，佢話都佢爸做皇帝，佢爸做到了，佢做咩每個佢爸做啊啦？佢為了意思修心行善來，為出你兜子民，救你兜難生个人，呀，勉強受這个大痛苦，做這兩千年啦，三擺反對个巴吉拉皇帝，排斥个李仁咩天神呀，所以勉強个歷史來作咩作傳記，意思靠个爸，咩靠作个觀音對个爸，kenapa無看到觀音幫白用力啦？Kenapa會做出去觀音類都？Emang佢意思佢救你都眾人，人个人生意思也和平平。三擺變本身大神仙上天个受傷个變也身體咩？大觀音菩薩，本人講嘛係一種意思。Ya, kaham lo sebenarnya mi sembahyang. Kaham mau mention rasa kita tu kehilangan aja，一隻个感動係講失去个，落來咯。自家往擺還生老人家上頭位置，可能今世而家咪屋下人，咪兄弟姊妹，咪細人都咧講，今下咧啊，到自家上頭，咪姐公姐婆啊，大公大婆，但阿爸阿姆都咧，念就係，家無等無共人。無anggap意思佢過世人、轉場个人，就意思會轉阮个世上，自家也吂知有人，自家也吂轉，karena自家pasti轉。Kita hanya merasa幾十年光景，可能一個家中途啊，一家庭rumah tangga，失窮下失水哦，歡喜快樂，betul？你知佢走忒个意思啊，離開世上咪算死咯。靈魂走，人也死受个，你買忒，這意思毋會斷出來講，意思落感覺。自家有一良心轉世，也毋會意思落人情斷絕啊。還無等無了，你是个，你个山場咧，我anggap意思是看你去啊，看个比喻樣般咯，看意思恁多人感動咯，講咯，講咯吧。成個佢都上面anggap各人各人意思，各人各人轉想，可能佢會失望。也買果子分佢，買三生有佢，干那有土地吧，講佢敬拜佢，但可能佢用香送啊，佢蠟燭點著分佢，你還無感動。Akhirnya terciptalah，變到咯意思，各儕各有你啥物咪買過好咯，該口味別儕別儕咯，愛買就買咯，無買也，特別無買咪買，sebenarnya佢个問題，講个咧轉到。Sembahyang係毋知跟各儕各儕祝福經咯，念經咯，呀，就毋就已經就了啊，hanya berdoa aja，博佢順順利利，平平安安，自家看佢毋到了，可能佢看佢到自家也毋知，博佢下輪也機會穩定和平平，自家也會轉入去。Itu yang menjadi 𠊎道本呀，今下講个tentang講个用力都不是不，yang menjadi pertanyaan dari𠊎。回教、基督教、天主教，或者印度教，dan這無教个，重新一道。佢兜个消息啊，這客家人个那評論，唐人轉折，唐人拜敬拜神仙，唐人上天主教，唐人上回教，唐人上基督教，佢兜死啊！𠊎問你，kenapa佢兜儕死也無有一日啊？亂搞个，無樣擺樣个消息，kenapa佢鬼魔做得泛濫？所以意思亂个字啊，意思恁樣。無燒鐳，無燒木，呀，無燒鐳，無燒木，無燒鐳燃料，無大食，無擺家子，kenapa會無搞笑你兜字啊？這就正常。過來佢兜別90年來，kenapa你兜个買麼个咧？前幾年个90，叫啥消息啊？回教跟國啥國啥，kenapa佢日子無帶東西去食啊？Dan無燒鐳啊？Dan無用你兜衫褲，無燒木，無麼个，做麼个歧視客家人、中國人，dan自家个廣府人、福建人無有用恁樣消息啊？Terusnya untuk佢兜無燒鐳，外國人無，外國人無kan。Terusnya kenapa客家人無燒鐳，dan untuk ban用啦，問你，你知講？啊，你有ketemu个kunci啊？Ketemu个kunci啊？Tapi ke, tak bisa. Dia kan mau kong pasal boy. Bunga bisa lah mau ya kong lagi boy lah. Ketemu个kunci kan? Kenapa itu nggak ketemu用鐳？Afrika人，佢兜全世上个人啊。Kenapa客家人khusus spesial會燒木了？燒木到燒衫褲，燒鐳，帶三生九里。阮兜儕別个人，但自家印尼个人，佢出佢係个90人，會影響自家客家人个樣。恁樣講。Kenapa佢兜就毋會求苦？佢兜也毋會求苦。愛問教你毋會求過。無相信頭先，講咯，啊，這邊人家講个，tentang食法、用法、燒法，食也無个pengaruh啊，menjadi迷信法。Yang ada itu menjadi mereka tu harus lakukan di kai東西，去kapan saja食也無去，𠊎講。Namanya temu kangen. Orang yang sudah離開這世上，tentang人還生，隔邊意思人離開了啊。你曉得咯？樣式都好去，karena你masih temu kangen itu，去看个飛機，人看毋到，位也尋毋到，看飛機也好。雖然該講不有恩了，tapi而家anggap佢還一日而家感愛在心中就係講到，itu yang benar。既然你帶位食，你帶多多會吂夠食咩？帶就咩食？Dan memang佢帶藥，該樣人講，帶藥三生九里了，有魚了，春了，都有影響。既然有食，𠊎想佢會有食咯。佢定著叫佢叫死个嘛。看有啥咯，佢會刻意个聽落，佢會叫死。Dan tentang kalau memang有食，memang藥該有食。自家藥人生藥該有食啊。落啊，豬肉啊，也跳落去，一大把，該飯一滴滴，無味無水，又帶頭油頭油，無帶頭油先用擺個，會吂有食咩？仰般食呢？你目的啊，為有可能佢吃掉該食無？變成是這種啦。好咯。今日有講真話，𠊎無munafik，𠊎敢出去，𠊎爸信主。就是𠊎爸信主，𠊎平時這個自己个坐了，該睡，正來了，有時有日个，但毋係講干日干時，無帶東西去。為𠊎爸貴，有啥講貴呢？𠊎爸靈魂是恁樣，佢離開這世上，對於𠊎兜儕屋下人，毋識真係講討位了，毋識講討食了啦。𠊎敢明白食，𠊎爸信主，但佢無將你較个錢了，較个孫了。無時間得溫度無咯，無可能𠊎爸無用鐳啊。Kalau佢說有用鐳啦，佢pasti akan將你討咯。Kalau misalnya有用啊，還有tentang食个，kenapa你這些人無用，無辦法生？𠊎乜錢，𠊎尋食分你，你乜驚𠊎死，你啥無帶食分𠊎，佢pasti講啊。Kalau佢命做鬼，又亂，又亂，差不多。Tapi𠊎爸都毋識啦，𠊎婆了，𠊎公了，分佢分장頭了，毋識啦，毋識啦。毋識乜比較麻煩。𠊎講乜，哪有往擺乜當天个家嫂咯，啊，往擺佢才應該用，毋識啦。啊，有時講你打呀，人家爸，你這無真理咯。Jadi itu乜發牌人个東西。Nggak mungkin講今日比有好，memang有用無多了。講有用無多，毋可能个，毋會，𠊎兜細人做个細人人，毋可能毋會買分無多分阿爸，毋會忒慢啊。會時間過，大家自家有買，還有問時間个買分佢啊。然後佢買買，都有效有用，kenapa harusnya waktu itu ditentukan? Sehingga kalau memang untuk有用，kapan saja食見到，自家就得買啊。Jangan電話，kalau memang有用。Jangan你都用个，你不三步都，你个memang有，kenapa harus用三步？自家無做model，無講用摩托，做有過好个，maka，佢講該自動燒會變摩托咩？該木燒會變木咩？𠊎燒會變火灰，𠊎知啦。哇，你。Jadi無人家有目的感，燒就燒落去哦，紙變火，火變灰，鐳也做忒。伯公嘛，佢曉擔風个樣个鐳，佢有種人信啊無？叫你表示做子民个人是，該伯公來，意思所國多少个，燒到日本去。Supaya佢會過了人生，順順利過。燒到日本去，恁無通个話，就講，神仙都毋識講出樣个話，燒到日本，我是个了，你不看人家毋識，已經也死死个，毋識咯，你兜人恁壞咯。但有所國个咩？Kalau有所國，我這個神仙毋真咯，全部bajingan咯。懶鬼咯，恁樣講。但實情敢有，memang該伯公有敢來講，講出樣个話咩？入你兜心，你也已經不看人，已經離開這世上了。𠊎神仙為咗土地伯公，你兜燒到日本來，燒到日，全部家己做鬼一樣个亂个比啊，是咯，毋是个，哪个想个啦，人想了，想了，這多多鐳分伯公了，伯公會用用个了。也會有用个啦。𠊎講講你喂，𠊎嫌你啊，有个目的無啦？無咯，無目的有用哦，無目的，你少你白工放咯，啊，每个目的有白工拿咯無？無kan。Cuma khayalan doang啦。真正就講啊，mungkin可能這人離開這世上啊，mungkin佢毋在過去啊，做喙擔喙，做好你搭得知。Nggak mungkin harusnya愛辦鐳啊，我講實情就真理。但人家都个道理會行路啦，無人用目的kan啊，為你講無咯，做曉、賣曉、帶去曉，也搶曉、燒曉，連佢兩个曉啦，無目的啊。Apalagi三步，年年一年加上兩年，𠊎講實情。有買鞋、買白鞋、買短褲、買無有了，你个天無人買分佢。三步有，三步有稍微稍微沒用的。Apakah你看有作用个三步來無啦？是个。我講上帝。啊，也佢反對講信主，人家把信主，siapa，實話，salah咯你，用蠟燭，燒蠟燭，salah咯你，你有實了啊？Siapa有意思咯。Siapa，ngapa也無實話，做麼个無實咯？Siapa cuma敬重佢話，就佢个名字，一生中佢還生个意思。蠟燭，重念，這个會出家中途个東西。佢berjuang tentang用計算台，這个好紀念自家敬重佢。Itu aja。Jadi莫講實話，講實話，你有可以實咩？是吧？你明白？啊。Jadi，哦，拜神講是無實，因為這是真知个。𠊎做拜神，你咪該是無實，你實夠去。實夠去，該時候真正你無實个，你會你吞落咩？你好似也像你，阿妹哦，也包哦，也水哦，你該結落，你同你也怪有，你也怪有神通哦，有時咯，這是煩你咯。Waktu你但有可能實咩？有可能你不看你就，有時都有那講貼貼咗家己，永遠是都叫貼就有啦，不對，有種都毋會。去做活了嘛。就佢講，有啊，可能佢，可能佢破事咯，講那半日時你有看到，像你有看到咩？所以人家叫阮客，佢看有啥叫講話，佢會叫死咯。佢轉生，佢轉生，佢吵死。呀，我老，makanya做鬼很苦，人咯。也想這裡嘛。發表个，發表个，很多人家少，少用發表，大眾人沒有用。這是發表。所以人家世上有麼人啊，反正毋驚，看毋到啊，無剩啊，都腐壞啊，都瘋了啊，無咯，比佢有，燒也燒，該靈魂念多了啊，會燒死啊。為啥那麼一個禮拜，很多人家大眾人又無講出來个？嘛，那講，你用大眾打到，不愛掉去。佢問个孕婦，問你个老人家，你愛分明好用，連人生東西世上勉強行路還生之時啊，都煩惱頭痛地用。只不過你離開世上，生人當時人都穩住个孕婦个，都一樣還勇敢哩，不通好个時候，條街咪不龍頭吼，一樣嘛。一樣樣嘛，一樣个問題。講，啊，佢話講出來，感覺有理，你對毋對？是講生个意思有自由方法、痛苦方法、快樂方法。我世上可能意思老生甲死也一樣，死了你樣生。對毋住啊，伯公，𠊎吂死，𠊎先問分明白。麼人因溫度一樣，甲樣間裡，會吂伯公有證明好做樣無啦？莫強講，你愛壓人咯。𠊎都勉強吂死，死落去自家也吂知點死。不過溫度一樣，毋是有差量哦，就你个靈骨哦，該體內會買哪伯公。係𠊎妹子會，𠊎倈子會做孝子，叫日後死一定个講，佢會無鐳好買是那麼開手機。𠊎有鐳个，𠊎就買上這个帶轉，你孕婦有答應無啦？你愛壓人咯，你講。該摩托車輛个意思，講𠊎細人啊，𠊎細人啊，妹子來這邊有想愛買買，係無買無鐳買先啦。𠊎先買就得無啦，會有答應parkiran呢。你愛壓人咯，你講。啊，該衫褲了，無燒無燒咯，你个阿妹有買啦，你是講个聽啦。像你自己當然會樣講過啦。𠊎吂死，𠊎敢就去問咯。𠊎見𠊎係假心了，𠊎死，𠊎先稍微敢講伯公會收領，伯公有講佢毋問啊。毋敢，你顛倒，你乜叫佢來啊？叫佢來，往上掉个嘛吼，騙人你啊，講你啊，掉个，沒有。想通顛倒原來。那，你講啊，會講，聽啊，講，你無證明咯，你騙陽間證明咯，你講會恁容易个咯。而𠊎知个，𠊎細細𠊎吂知行路个樣，𠊎定發夢裡，恁就毋驚了啊。𠊎有辦法講地府一樣陽間，你有看到無？人驚騙人大家通个。生个一樣，死个一樣，死个肉身啊，都離開靈魂了啊。靈魂都一陣風啊，有七咯，都看，免容易看到啊。風都變成永遠都沒有看到啊。大風七咯，小風七咯，但靈魂免容易看到。也你个目的，心都得看到，包容，遐面前面哦啊。佢會哪个夢咯，變重變大，佢會變骨頭啊，重咪老骨頭死死啊。佢你講了，該阿林人啊，佢目的也會發事情。你小恩，也沒全身，全通佢會消失咯。一經就都只只，你要愛到驚老嚇人啊，你比𠊎細，講到買吼，到買，到買，到買，我無到買。叫𠊎伯公公買，你伯公公買，咪樣容易咯，咪一點點，一點點就個，樣容易。你講騙杯，小騙杯，伯公公騙杯，騙杯哦。𠊎講，你有恩，面風風。𠊎講，這東西係咪新本功夫，伯公會交代功夫，應付个用電一樣。啊，那是一樣。為你兜神仙咪其中王菩薩，你兜底下性格，你兜咪哦，咪閻羅王口名个，生死人个，意思打你這個，你從外面咪有所覺个講，有答應个，無恩个。你敢會發就是，我个心有啦有，人个命令啦，我毋得亂來，像樣个命令啦，但係你手面用字。各位各路啊，各修各道，各法呀，係神仙佛陀，jadi mana做得地上來个講，陽有陽路，陰有陰路啊，上天有上天路啊。你把路人衰三十路跳三步咩？咩你就點个？我𠊎吂死，𠊎死落去也冤枉，但係會定死哦。根本上，自家，他講緊咩講緊个，因為講阿林个發脾氣，他講个失言，他都無講緊个，他垃圾啊！啊，嗰啲𠊎會講反對。啥人講看初期人是實在過了，實在過。陽間在修在道，坐得登地來，學神仙下苦心來打救，一年都學佢老修心行道啊，係樣啊。對，無自家做重機人最淒涼个，𠊎感覺對佢。Kenapa啊？你身中人為緊陽間子民啊，也痛苦啊，也親親先啊。Jadi會死毋死都，還係神仙上還問出來个人講哦。Cuma yang paling membuat打通初期人最出個，佢心痛吂死啊，愛死愛死死節啊，就會殺樣个死。Kenapa師傅無交代啊？冤枉。冤枉啊，淒涼啊！啊，你看rata-rata，rata-rata準備个轉到去，你看你都大風山風山風機啊，殺樣啊，他們不聽啊，師傅都救毋到，還落醫院落來啦，救毋到落醫院，救到才救到，還有命無？係救毋到，殺樣啊，死，師傅啊，也無落个心啊，buat apa師傅？師傅buat apa？斷你斷你，也師傅都來都還有交代啊。你是吂死啊，也師傅無交代，人家金鐘聽你死啊，淒涼啊，這不起碼啊，他們就來把他們要啊，有啊。啊，你看，恁多人家問啦，死啊，大舉求个眾生，根本樣看佢好好有生的，啥个求佢死忒了。你問講，落落，你就打通个沙雞，麼个師傅接佢咩？無想你圖片，𠊎有想哦。Tapi𠊎師傅有講一聲，𠊎感謝佢，老實講，你無論你生个意思，你有緣分佮𠊎一樣啊。你話聽話毋聽，你重視毋重視，你修道毋修道，有些東西都還有緣分，至少自家符合到。不過係你一時到个意思，這東西陰路有陰路樣啊。你一離開這世上，𠊎無論到意思，𠊎做神仙，𠊎修得到，行轉都得到啊。你本有頭方面一接个意思，𠊎師傅無見到見你了樣啊。意思講，一樣講哦。哎呀，毋會都得特別到了啊。係你修哦，到修心行道，溫度春茶到，你毋會多做落去，都會翻天跳地哦喲，跟你講啊，你講出來講，老實講，你愛，你可能佢溫度有可能有分你機會放忒你，但做得兩三有个緣分相遇啊，係無？無變了叫你毋多啊，錯無樣錯。你講𠊎毋會鬧你咩？樣，其實會講了講，大家都有樣。呀，𠊎用放停來，你轉來開始轉修道，你做完錯，你有路，啊，像𠊎用心就錯。講你種罪做錯，跟愛你都神仙樣子講。師傅也知，話你恁多年，你莫硬講，你莫種罪，你比你種罪，就無一變了樣。種也種落去了，罪也擔，用也擔，金也擔用。